ఆర్థిక సేవల అధ్యక్ష, దాని తర్వాత సోషల్ సర్వీసెస్, అదేవిధంగా సాధారణ సేవలు, ఈ మూడు గమనించినట్లయితే అధ్యక్ష ఈ బడ్జెట్లో ఒక గొప్పతనం ఉంది. హోలిస్టిక్గా చూసినట్లయితే అది ఎవరైతే దాన్ని బాగా గమనిస్తారో వాళ్ళకి అర్థమవుతుంది అధ్యక్ష. ఆర్థిక సేవల్లో మ్యాక్సిమం ఇంక్రీజ్ ఇచ్చినాం అధ్యక్ష, 26.9%. అంటే ఆర్థిక సేవలకు ఇంపార్టెన్స్ ఇవ్వడం అంటే అర్థం ఏమధ్యక్ష, అగ్రికల్చర్ వ్యవసాయానికి, రూరల్ డెవలప్మెంట్కు, ఇరిగేషన్కు, ఎనర్జీకి, ఇండస్ట్రీకి, ట్రాన్స్పోర్ట్కు, జనరల్ ఎకనామిక్ సర్వీసెస్కు మ్యాక్సిమం ఇచ్చినట్లు అధ్యక్ష. ఎందుకంటే కేటాయింపుల్లో 86,185 కోట్లు కేవలం ఆర్థిక సేవలకు వచ్చింది అధ్యక్ష. అట్లని చెప్పి మన ఏదైతే సోషల్ సర్వీసెస్ వెల్ఫేర్ ఉందో వెల్ఫేర్ కూడా తగిన మరి ఇంక్రీజ్ అలొకేషన్ ఇస్తూ 12.58% ఇంక్రీజ్ ఇస్తూ 75,465 కోట్లు ఇవ్వడం జరిగింది అధ్యక్ష. జనరల్ సర్వీసెస్ సాధారణ సేవలు ఏవైతే ఉన్నాయో 18.20 ఇంక్రీజ్ వచ్చింది అధ్యక్ష. ఎందుకు అది వచ్చిందంటే బేసికలీ ముఖ్యంగా ఫిట్మెంట్ ఇచ్చినందుకు, మన ఐఆర్ ఇచ్చినందుకు, పిఆర్సీ ఇది వస్తుందనే ఉద్దేశంతో ఇవ్వడం. కాబట్టి హోలిస్టిక్గా చూసినట్లయితే ఈ మూడు సెక్టర్లలో ఎకనామిక్ సర్వీసెస్కు మ్యాక్సిమం ఇంక్రీజ్ ఇచ్చినామనేది ఈరోజు గర్వంగా మీకు చెప్తా ఉన్నాను అధ్యక్ష. రెండో పాయింట్ అధ్యక్ష, ఈ బడ్జెట్లో ఇంతకు ముందే గౌరవ ముఖ్యమంత్రి గారు చెప్పినట్లుగా మొట్టమొదటిసారిగా మేనిఫెస్టో అనేది మన బాధ్యత. మేనిఫెస్టో అమలుపరచడమే మన బాధ్యత కాబట్టి అది బడ్జెట్లో పెట్టి 80% దాదాపు మన మేనిఫెస్టోలో ఉండేటివన్నీ కూడా మొదటి సంవత్సరంలోనే అమలు పరుస్తూ ఉన్నామని చెప్పేసి ఒకసారి తెలియజేస్తా ఉన్నాం అధ్యక్ష. ఆ కాన్సెప్ట్ కూడా చూసినట్లయితే అధ్యక్ష, అన్నిటికంటే ముఖ్యమైనది మనం ఎక్కువ ప్రాధాన్యత ఇస్తూ ఉండేది హ్యూమన్ క్యాపిటల్ డెవలప్మెంట్. మానవ వనరులకు ఏదైతే ఇస్తూ ఉన్నామో, ఏదైతే మనం దానికి సంబంధించిన కేటాయింపులు చేసినామో, మనం చూసినట్లయితే అమ్మ ఒడి అధ్యక్ష, ఇంతకుముందే అమ్మ ఒడి గురించి చెప్పినట్లుగా 6,500 కోట్లు దాదాపు 43 లక్షల మంది తల్లులకు వాళ్ళ పిల్లల్ని చదివించుకునేదానికి, ఆ తర్వాత జగనన్న విద్యా దీవెన అనే దాని కింద 4,000 చిల్లర కోట్లు దాదాపు మన 4,900 కోట్లు దాదాపు మనము పిల్లల ఫీ రీంబర్స్మెంట్కి ఇచ్చినది. ఇవన్నీ కూడా మనం హ్యూమన్ క్యాపిటల్ డెవలప్మెంట్లో మనం గమనించాల్సిన అవసరం ఉంది అధ్యక్ష. ఇది కాకుండా స్కూల్స్ అన్ని మన బళ్ళు ఏవైతే ఉన్నాయో దాన్ని ఇంప్రూవ్ చేసేదానికి అధ్యక్ష, ఇంప్రూవ్ చేసేదానికి చూసినట్లయితే 1,500 కోట్లు కేటాయిస్తే 1,500 కోట్లైనా కేటాయింపులు అని చెప్పి కౌన్సిల్లో మాట్లాడడం జరిగింది అధ్యక్ష. వాస్తవానికి వాళ్ళ కేటాయింపులు చూస్తే 5 సంవత్సరాలుగా కేవలం ఒక్క సంవత్సరం 69 కోట్లు మాత్రమే కేటాయించినారు. మొదటి సంవత్సరంలోనే 1,500 కోట్లు ఈ ప్రభుత్వం కేటాయించిందని చెప్పి మీకు తెలియజేస్తా ఉన్నా అధ్యక్ష. అది కాకుండా అధ్యక్ష, ఆసుపత్రులు చూసినట్లయితే వాళ్ళ కేటాయింపులకు, ఇక్కడ కేటాయింపులకు గత లేటెస్ట్ వాళ్ళు చూసినట్లయితే అధ్యక్ష బడ్జెట్ ఇయర్ 18-19 145 కోట్లు అధ్యక్ష కేటాయించిండేది. 145 కోట్లు కేటాయించి 101 కోటి ఖర్చు పెట్టినారు. ఈ ప్రభుత్వము 1,824 కోట్లు కేవలం ఆసుపత్రుల ఆధునీకరణ కోసం పెట్టినారని చెప్పి కూడా మీకు తెలియజేస్తా ఉంది అధ్యక్ష. ఇది అయిపోయిన తర్వాత అధ్యక్ష, మన వ్యవసాయానికి వచ్చినట్లయితే వ్యవసాయానికి మనము ఏదైతే వైఎస్ఆర్ రైతు భరోసా కింద కేటాయింపులు ఉన్నాయో దాంట్లో ముఖ్యంగా మనం బాగా గమనించాల్సినది అధ్యక్ష ఇన్సూరెన్స్ అనే కాన్సెప్ట్. ఇన్సూరెన్స్ అనే కాన్సెప్ట్ ఎంత అవసరం. ఈరోజు భారతదేశంలో ఎంత వెనుకబడి ఉన్నాం మనమందరూ కూడా, ప్రతి ఒక్క విషయంలో ఇన్సూరెన్స్ అనేది అలవాటు లేక ఇన్సూరెన్స్ అనే దాని కోసము 1,163 కోట్లు కేటాయిస్తూ, మరి దాంతో పాటు ఇన్సూరెన్స్ అనే కాన్సెప్ట్ రైతులందరికీ కూడా అలవాటు చేయాలని చెప్పి ఒక మంచి ఆలోచనతో పోయే ప్రభుత్వము. దానికి అగ్రికల్చర్ లో గమనించినట్లయితే అధ్యక్ష ఒక్క వైఎస్ఆర్ రైతు భరోసాకు 8,750 కోట్లు కేటాయించిన విషయం ఒకసారి మీకు తెలియజేస్తా ఉంది అధ్యక్ష. దాని తర్వాత దీనివల్ల దాదాపు 70 లక్షల మంది, 55 లక్షల మంది రైతులు, 15 లక్షల మంది ఎప్పుడు లేని విధంగా టెనెంట్ ఫార్మర్స్ కూడా ఉపయోగపడుతుందని చెప్పి 12,500 రూపాయలు ప్రతి సంవత్సరం. అది కూడా ఎప్పుడు అధ్యక్ష, విత్తనం వేయక ముందు రైతులకు ఈ చిన్న మొత్తాలు ఏదైతే ఇబ్బంది పడతా ఉన్నారో, ఏదైతే స్మాల్ లోన్స్ తెచ్చుకోలేకున్నారో వాళ్ళందరికీ కూడా ప్రభుత్వం అనేది ఒక భరోసా ఇచ్చేదాని కోసము ఈ పథకం మీకు ఒకసారి మరి తెలియజేస్తా ఉంది అధ్యక్ష. అదేవిధంగా వైఎస్ఆర్ 9 గంటల ఫ్రీ పవర్ కు 4,525 కోట్లు. మరి డిజాస్టర్ మేనేజ్మెంట్ అధ్యక్ష, ఎప్పుడైనా కానీ మనకు విపత్తులు వచ్చినప్పుడు 2,000 కోట్లు కేటాయించడం జరిగింది అధ్యక్ష. అదేవిధంగా ధరల స్థిరీకరణ కోసము మొత్తం భారతదేశం అంతా కలిసి 2,000 కోట్లు కేటాయిస్తే ఒక ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం మాత్రమే 3,000 కోట్లు కేటాయించిందని చెప్పి కూడా మీకు తెలియజేస్తా ఉంది అధ్యక్ష. మరి దీని తర్వాత ఒకవేళ ఇప్పుడే లాస్ట్ లో గౌరవ సభ్యులు ప్రొహిబిషన్ గురించి మాట్లాడడానికి వచ్చినారు అధ్యక్ష. ప్రొహిబిషన్ విషయానికి వచ్చినట్లయితే
ఈరోజు మొట్టమొదటి అడుగుగా ఈ ప్రభుత్వము బెల్ట్ షాపులు బంద్ చేయడం జరిగింది. ఎందుకు అధ్యక్ష బెల్ట్ షాపులు బంద్ చేయడం జరిగింది? ఆ విధంగా ఆటోమేటిక్గా సామాన్య మానవునికి, పేదవానికి అందుబాటులో లేకుండా ఉండాలనే ఉద్దేశంతో. ఆ తర్వాత నెక్స్ట్ రెండవ అడుగుగా ప్రభుత్వం మొత్తము లిక్కర్ సేల్స్ తీసుకోబోతుంది. ఎందుకు అధ్యక్ష? ఐడియా ఏమి? ప్రైవేటు వ్యక్తులుంటే ప్రైవేటు వ్యక్తులు ఆదాయం కోసము లాభాలు దృష్టిలో పెట్టుకొని ఆటోమేటిక్గా బెల్ట్ షాపులు అనే దానికి వాళ్ళు పోయే అవకాశాలు ఉన్నాయి. ప్రభుత్వమే ఒకవేళ సేల్స్ చేసినట్లయితే, అమ్మకం జరిగినట్లయితే ఆటోమేటిక్గా బెల్ట్ షాప్ అనేది ఉండదనే ఉద్దేశంతో రెండవ అడుగు వేయడం జరిగింది అధ్యక్ష. ఇది క్రమక్రమంగా అడుగున కూడా టోటల్ ప్రొహిబిషన్ చేసుకునే దానికి ముందుకు పోతున్న మాట ఈరోజు వాళ్ళకి తెలియజేస్తా ఉన్నా అధ్యక్ష. ఇది కాకుండా అధ్యక్ష, మన పశువులు, గొర్రెలు ఏదైతే ఉన్నాయో మొట్టమొదటిసారిగా మనము ఇన్సూరెన్స్, పశువులకు, గొర్రెలకు కూడా ఇన్సూరెన్స్ కేటాయించడం జరుగుతుంది అధ్యక్ష. ఈసారి మరి ఆల్రెడీ మన పశువులకు కేటాయించడం జరిగింది. గొర్రెలకు ఈ సంవత్సరం కానీ నెక్స్ట్ సంవత్సరం కానీ కేటాయింపు జరగబోతా ఉంది అధ్యక్ష. వాళ్ళది కూడా చూద్దాం అధ్యక్ష. ఇంతవరకు 5 సంవత్సరాలుగా వాళ్ళకి ఇన్సూరెన్స్కు ఒక సంవత్సరం ఎలక్షన్ ఇయర్, లాస్ట్ ఇయర్ పోయిన సంవత్సరం 50 కోట్లు కేటాయించి అది కూడా ఇంతవరకు ఖర్చు జరగలేదనే మాట కూడా మీకు తెలియజేస్తా ఉంది అధ్యక్ష.